মোবাইল চার্জো লাগাইলে ভাই, আপনার নানান ধরনর দরকার আছে। চার্জ অওয়ার পরে আপনে একবাদি যাইতা, মোটামুটি আধা ঘন্টা 1 ঘন্টা লাগে চার্জ অইতে। তো আপনে অত সময় রাখি আপনে বিভিন্ন গপশপ কররা, অবায় অবায় আটিরা উটিরা। এখন 1 ঘন্টা অইলো, আপনে হাজি ফাড়ি এই মোবাইল নিতা, চার্জ থাকি খুলতা, দেখইন চার্জ থাকি খুলা অলরেডি, আর মাত্র 7%, লাল রেড দেওয়া সাইডেদি। এখন কইলা, "এই আমার চার্জার কে খুললো?" এগু আইলো, কইলো, "ইয়া, আমি তো খুলা পাইছি ভাই, আমারগু লাগাই দিছি।" মিছা মাতরা আর মিছা মাতরা, বলে খুলা পাইয়া তারগু বাদে আর আইছে। এখন কিতা করতা ভাই? ই কি জাত অভ্যাস? আর একটা মানষে চার্জও দিছে, তারগু খুলে তুমারগু হারাই দিলায় নিয়া। যাইতা কেনে কইন চাইন ভাই? আর একটা আছইন ভাই, কিতা করবা জানইন নি? জিন্দেগি ভাই, বডি স্প্রে মারার তো দূরের কথা, ফিফড়া মারার ঔষধও তারা ঘরো মারইন না। হে আইলো, আই আপনার রুমো দেখলো, এটা বডি স্প্রে নইলো যে মারতা নি। এমনে কইন নাই নরমালি, যে ইটা তো নরমালি কওয়াও যায়, আর একজন মানষে মারলে আর কয়খান মারবো, কিন্তু না। হে বডি স্প্রে আতো লইবো, ইয়া ওবায় ওবায় মারতে মারতে উপরেদি ফলা মারলো এখারা, বাদে ভিতরেদি আরো খারা মারলো, মারিয়া তুমার এগু শেষ। কত কষ্ট করি রইলায় ভাই, রুজি রোজগার নাই। ওবায় দেই হবায় নিয়া লইলায় 450 টেকা, সুপার শপর বেটো নিয়া গি 15 টেকা, কত কষ্টর টেকা এগু। মানে হে মারিয়া সারা তুমার শেষ করি হুদা করি, বাদে বুঝলা শেষ অই গেছে। আচ্ছা ঠিক আছে, না, কোনো সমস্যা নাই, রাখেন, আমি কিনবো আরেক। এখান হাসি হাসি আপনে কইলা পরিস্থিতি শান্ত করার লাগি, কিন্তু আপনার ভিতরে একবারে যার কি। তোর জিন্দেগির পয়লা মারছে, তুই উদ্বোধন করা, তুরাতুরি মার বেটা, কুলসি তো উঠিতে পারে। অনেক সময় তো ইটা শরীরো অনেকর মানায় না, এখন তুই যে মারলে, এখন তোর যদি অ্যালার্জি অয়, তুই কিতা করবে? আর একটা আছইন ভাই, ইটা বড় বেখালি, কিতা করবা জানইন নি? আপনার মোবাইল যদি কোনো সময় আনলক থাকে না, আপনার মোবাইলো হামাই তারা গ্যালারির ছবি দেখা আরম্ভ করিলে, ইটা কি জাত অভ্যাস? এটা মানষর গ্যালারি দিয়া হামাই গেছে, কত বড় কাম করছে আনা কইয়া। আর একটা আছইন ভাই, ইটা তো বড় জবর ভাই, মানে কিতা কইতে, ইটার কোনো বিশেষণ দেওয়া যাইতো না, বড় জবর বাদ অভ্যাস। তুমার আত থাকি মোবাইল নিয়া হটস্পট অন করি তারা তুমার ইউজ করা আরম্ভ করিলিলা। এমবির দাম কত আপনারা জানইন নি? ফেসবুক ইউজ করি ডাটা অফ করিয়া, আর তারা হটস্পট নিয়া তারা গান দেখরা ইউটিউবো। তোর যদি অত গান দেখার ও আম্মা বেটা, তুই নিজে নেট ভরিয়া তুই গান দেখস না কেনে? আর বেটার মোবাইল দিয়া কিছু কওয়া যায় না। তখন কইলে কবে এগু কিপটা, হয় সমস্যা না, ইউজ করো। ভিতরে মন থাকি কইলায় নি, তুই তো নিজে বুঝতে না নি। আর একটা আছইন ভাই, ইটা কিতা করবা জানইন নি? ঘরর ভিতরে হামাইবে পারমিশন না নিয়া, আখতাও হামাই হুমাই তারা গুড়িত বনো। আর তুমি মোবাইল টিপাইরায় না, আখতা তোলা গুড়িত, এই তুই কুনবালা আইলে রে? হে কইছে না, গুড়িত আইয়া বইয়া তুমার মুখলা ফলো করে। মানুষ সব সময় কিতা ইজি মুডো থাকইন নি? একটা মানষর রুমো হামাইতে তুই নক করতে না নি, নক কিমান মানলাম না, তুই একটু খানি দেস না। খানি তো দেওয়া যায় না নি, খানি তো আইজকাল যে দিতে পারে, কোনো টেকা পয়সা লাগে না। এখন নিজরও খানি আর খানি 8 টেকা আছে কই মাতিতাম। ইটা কি জাত অভ্যাস? একটা আছইন ভাই, কিতা করবা জানইন নি? আপনে কিমান কুনুখানো পানির বোতল এগু লইয়া গেলে আপনার পানি তিরাশে খালি ধরে, তারা কিতা করবা জানইন নি? পানির বোতল থাকি আনা কইয়া পানি খাইলছইন, কোনো অসুবিধা নাই, কিন্তু মুখ লাগাইয়া খাইলিবা। খাইবা এক কুল্লি আর মুখ লাগাইয়া খাইলাইন ভাই, কি পরিমাণ মেজাজ গরম অয় ভাই, আন্দাজ করতা পারতা নায়। ইটা কি জাত অভ্যাস? তুই আরক বেটা বোতলো পানি খাইলে তো খাইলে, তুই মুখ লাগাইয়া খাইরে। তুমরার খাসলত ঠিক অইতো না নি? শেষ করার আগে একটা জিনিস কই, ই যারার ই খাসলতগুলা যারা আছে, যারা ই খাসলতগুলা অন্তরো লালন করইন, দয়া করি বাদ দিলাইবা। ইটা বড় বাদ জিনিস। কুনদিন খাইগে কুন শরম দিলাইবা, আমি তো অলরেডি শরম দিলাইছি, যারা দেখরা ভিডিও বুঝিলিছো।